다신 놓지 말아요 이생에 못하 아니 이거 무반주반에서 또 영웅버프 3개 틀렸어요 왜? 이생에... 틀렸어요? 이생에 틀렸어요? 왜 틀렸지? 왜 틀렸지? 나는 맞는데 그래서 제가 무반주 춘다고 했잖아요 그러면 한 번만 다시 할게요 신분 신분아 신분아 주세요 어때요? 너무 아쉬워요 근데 저는 사실 아까 리허설 했을 때 앞이 너무 낮아서 앞에 아까 많이 틀렸잖아요 아 어떡하지? 레리콘데 레리코라는 걸 좀 들려드리고 싶은데 그걸 못 들려드릴까 봐 걱정되는데 근데 레리코론 가수인 거잖아요 그래서 그래도 당황한 거 같아요 하루하루 지나가면 익숙해질까? 눈을 감아야만 그댈 볼 수 있다는 것에 2년 후... 웬인지, 웬인지 무반주에서 갑자기 빨라졌어요 아... 이게 무반주에서 속도를 유행하기가 쉽지가 않군요 너무 빨리 그러니까 무반주에서 갑자기... 아... 반하셨어 정말 너의 그 모든 걸 사랑보다 깊은 상처만 준 나 이젠 깨달아서 후회하고 있다는 걸 아 뭐야? 어떻게 해요? 아 뭐야 이거? 아 뭐야? 아니 이게 뭐야? 아니 그냥 진짜 그냥 부르고 싶은 대로 잘 부르거든요 그때까지만 해도 금이 열 돈 남아있었어요 한 돈이라도 타가려고 그랬는데 아쉽네요 깨진 거울 속 못난 모습을 향해 탓하기만 해 쳐다보지마 지금 이 느낌 다 틀린 거예요? 아이고 다깝네요 아 그래도 후렴구 아띵깐 연습 많이 해왔거든요 어글리 저번에 어글리 발음 안 좋다고 누가 그랬어? 어글리라고 그러냐고 댓글이 엄청 틀린 거예요 그래서 어글리 엄청 연습해 왔는데 어글리만 해보죠 마이크를 켜주세요 아 띵깐 마이크를 켜주세요 아 예 아 띵깐 자 고기만 음 I think I'm ugly And nobody wants to love me Just like her I wanna be pretty I wanna be pretty Don't lie in my face Telling me I'm pretty 아 띵깐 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 아 띵깐